น้องเห็ดแดง ออกเป็นรอบที่สี่เลย หม่องนี่ ดอกเพิ่น แดงสดสวย แดงออกชมพูชมพูเด้อจ้ะ แม่นอยู่บ่นี่ พ่วงออก ออกแต่เอ้อแต่แอะ จะแสบเลยจ้ะ อุ๊ย จ้องนานบ่ได้ค่ะ เป็นยุง เธอก็ตั้งท่าจะมาหามฉันทันทีเนาะ ยุงก็ได้ ออกรอบที่สี่เลยพี่น้องแถวนี้ เห็ดแดง เพิ่นสิเก็บดอกบานนี่ แต่ว่าออกปลายฤดูเพิ่นก็ออกหน่อยลงเนาะจ้ะ มันบ่ออกเป็นพืชคือเก่า เอาละ ไว้เพิ่นเป็นปุ๋ย เป็นเจื้อ เอาเบิดละจ้ะพี่น้อง ในดอกแข็งอยู่เฮาก็เอา โอ้ย ดอกแข็งว่าซั่น เฮ็ดมึงเปื่อยหนีโลด เอาเป็นเจื้อปีหน้าเนาะ เราก็เอาดอกที่เราเอาได้เด้อจ้ะ นี่ นี่เห็ดอันนี้ สงสัยอยู่แข็งๆ นี่ ออกทั่วป่า หม่องใดก็พ้อเพิ่น เนี่ย นี่จ้ะ เอิ้นเห็ดหยังก็บ่ฮู้ บ่เคยกิน นี่จ้ะ ออกทั่วป่าเลยเด้อจ้ะ แต่ว่าตรงนี้สิหลายกว่าหมู่ ออกนำขี้ดิน คือสิแม่นเพิ่นออกนำฮากไม้เนาะ งามเนาะ สีคืออันนั้น นี่ สวยบ่ เอิ้นว่าเห็ดอิหยังก็บ่รู้ดอกจ้ะ เนี่ย หยิบขึ้นมาเพิ่นสิเป็นแข็งๆ คือเนื้อไม้นี่ล่ะจ้ะ เป็นแข็งๆ ดอกเพิ่นนี่ บ่รู้เพิ่นสิออกดอกใหญ่ปานใดเนาะ ถึงหน้านั้นเฮาก็บ่ได้มาเลาะป่าแล้วจ้ะ เบิดฤดูเห็ด โอ้ย เห็ดเราก็นอนอยู่นี่เอง สองดอก จะเป็นหลายๆ กำลังออกนะ เห็ดอันนี้ เห็ดอิหยัง เห็ดเนื้อไม้บ่ โอ้ย เลาะป่า เห็ดปวกก็บ่เห็นออกอีกเลยพี่น้อง สิได้เก็บหมู่เดียวสองหมู่นั่นบ่ แต่ต้นที่ออกนั้นเลาะหาโพนใดก็บ่พ้อเด้อจ้ะ เห็ดปวก เห็ดปวกฟาน แม้กระทั่งเห็ดปวกตาบก็ไม่ค่อยมี แล้งๆ ปีนี้พี่น้อง เห็ดมันปูเคยออกก็บ่เห็น ฝนตกหึ่มๆ มันก็บ่หึ่มปานใดนะจ๊ะ ฝนก็ได้ เดี๋ยวจะชมเพิ่น เดี๋ยวจะตัดขาลูก ไม่ได้ตัดหนา โอ้ย เป็นดอกใหญ่เด้อจ้ะ เห็ดแดงนี่ เป็นบานคักๆ เลี้ยวไกลๆ ก็เห็นจ้ะ เก็บมา ฉันบ่ปิดกล้องอีกแล้วจ้ะ เก็บต่อไปยาวๆ คนขี้เกียจ ขออภัยเด้อพี่น้องเอ้ย กันศอกกันสั่นกันบ่มีก็กระเจ้าดอกจ้ะ ใส่แต่มือนี่แหละค่ะ โอ้ ดอกบักใหญ่ ส้มเขาพี่น้อง นี่ ดอกใหญ่คักใหญ่เลย สองดอก เขาแล้วก็เอาเป็นดอกค่ะ ให้เป็นนี่ล่ะ เป็นปุ๋ย เป็นเสื้อต่อไปเนาะ วาสนาพ้อแต่เห็ดแดงพี่น้อง เก็บไปให้คนที่เขากินเนาะ เฮาบ่กิน กินอยู่จ้ะ แต่ว่ามันรสชาติมันจั่งใดล่ะ ของว่ามันเฟื่อน เล็กๆ หน่อย ผู้คนมักอำลำ กินรสขมได้ โอ้ย นี่งาม งามจ้ะพี่น้องจ๋า นี่ ซ้อนกันอยู่ ถ่ายรูปหน่อย แชะ แชะ เก็บเนี่ย เลยจ้ะ เด็ดขาเพิ่น จ้ะ นี่พุดผู ดอกหนึ่งจ้ะ โอ๊ย เพิ่นได้ออกก็ออกจั่งซี้ล่ะ ออกหลาย นี่ถือว่ายังบ่หลายปานใด พอได้แกง เฮาบ่เห็นก็บ่จัก เพราะว่าเฮาบ่แม่นพนักงานเคลียร์ ผู้ที่เขามาเป็นมืออาชีพ เขามาเคลียร์ เขามาเขาสิเคลียร์แปลนเบิดแล้วค่ะแถวนี้ ดอกความตะเอาะ เฮาบ่เคลียร์ เฮาขี้คร้าน เอาเฉพาะที่เพิ่นโผล่ขึ้นมาให้เห็นเนาะ ได้แค่ใดก็เอาแค่นั้น เขาว่าละจ้ะ เข้าหมดแล้ว อันนี้ใช่ไหม อ้าว มันก็กระเด็นขึ้นมา กระเทาแล้วละจ้ะ นี่ยังไม่เฒ่า อีกสองดอก แข็งงามอยู่พี่น้อง จ้ะ โอ้ย เดี๋ยวไปกันปึงซึ่งปึงเซียงเลยพี่น้องจ้า ปาดโต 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 งามเนาะ งามมากจ้ะ สวยๆ สวยคำฝน ฝนกับฝนตกทุกมื้อจ้ะ มันตกบ่แฮง ตกสู้ๆ มาแล้วก็หายจ้ะ คืนนี้มันส่งตกเบิดคืน แต่มาทีละสู้ละสู้ ก็เลยเป็นว่าบ่แฮงนะจ้ะ โอ้ย ไป สัตว์น้อยๆ เพิ่นกินจ้ะ โอ้ย ลุกขึ้นกันยิงอีกแล้วจ้ะ เอา ดอกนี้ก็เฒ่าจนแตกแตนพี่น้อง ดอกเพิ่น แต่ว่าเพิ่นแข็งแข็งเลยจ้ะ แข็ง กะเฒ่า แต่ว่าแข็งอยู่จ้ะนี่ ยังแข็งเลยจ้ะ เดี๋ยวดอกน้อยเพิ่น ดอกน้อยเพิ่นก็ตะเอ้อ นาที 5 นาที พี่น้องเอ๋ย โอ้ย ไม่ได้ปิดกล้อง 5 นาทีแล้ว